ซั่น 你好 แปลว่าอะไร สวัสดี โอเค เก่งมาก ภาษาหยัง ภาษา อาจจะไม่ได้ โอ้ย เว้าอย่างดี บ่ฮู้จักภาษาหยัง ภาษาจีน 你好 จีน สบายดี สบายดี บ่ ทางใดนะ สวัสดีครับ คนไทยเลย ไปทางใด สวัสดีจ้า โอ้ย คนลาว ไทยลาว ฮัลโหล ฮัลโหล จีนไปแล้วเด้ ลาวจีน ลาวจีนเลยเนาะ อีหล่า ฮัลโหล ฮัลโหล นี่ภาษาหยัง มา เมนูกับข้าวเฮาครับ แกงสายบัวใส่ปลาทู โอ้โห นี่ครับ แกงสายบัวครับ ไปบุญดำดำบัวมา ได้มาสองสามสาย ได้มาแกง แล้วก็แกงร่อนใส่ปลาดุก โอ้โห แกงร่อนใส่ปลาช่อนครับ อายุแกงใส่กะทินางดีครับ ร่อนนี่ก็ไปมุดออกมาเด่น บ่ มุดเอาอยู่ไสร่อน แล้วก็ยำเล็บมือนาง ยำเล็บมือนางครับ ยำตีนไก่นั่นล่ะ ยำจึง ยำจึง เขาเอิ้นยำจึงเหรอ มาเด้อจ้า มากินข้าวกับน้ำส้มกับยายสิงห์กินแซ่บ ยายสิงห์กินแซ่บ มาเด้อจ้า มากินข้าวกับน้ำส้ม เอาแนว สองคนมากินนำกันบ่ มาเด้อจ้าเด้อ มากินข้าวกับยายสิงห์กินแซ่บเด้อ ลุยก่อนแล้ว ทุกคน ทุกคนเด้อ ให้เอาให้หลานมันยาว เอาหยังลูก มันบ่ยาวหรอก ร่อนถึงกันหนึ่งเม็ดนี่ค่ะ โอ้ย ผมไผแล้วเนาะ จานเราเด้อ ใส่ นี่แมวจานมา แล้วตักให้ เส้นหน่อยจิ๊กนิกอยู่ เอาเสียบไปดิ เอาแต่ร่อน ปลาบ่แม่ ปลาแล้วนั่นก่อน ดีกินยาก มันกวมหาว มันหาว หาวแล้ว เลื่อน เลื่อน โมสิบาย สิบาย โมสิบาย บาย โม โมสิบาย มา มา มากินข้าว เจาะ งับจอบ่แม่ บ่แม่น เดี๋ยวสมอเลยตัว นั่นนี่ก็ปฏิญาณตน แต่บ่เป็นทางเด้ว่าสิบ่กินอีกคือเด่น มันเคยกินโดนแล้วเด้อล่ะแกงร่อน บ่เคยกินโดนหรอก มันตักยาก มันบ่ยากเลยหรอก ตักกันอยู่ เอาจุงกะก่อนหรอก แม่นค่ะ กินยาก แล้วก็แม่ บ่ผักให้แม่ว่ากินยาก เก่งแล้วค่ะ เราต้องกินสุขุม อ๋อ ผมยกจานเลยเหรอผม อ่ะ กินคำใหญ่ก็บอกคือ ไปบวชใหม่เนาะ ผมบ่รู้เนาะ ย่านบ่สุภาพครับ ผมยกจานมาใส่เลย แม่ออกนั่งหัวเราะกันคักเลย นั่นล่ะ แม่ออกซ้อมสภาพนั่นล่ะ เออ ผมยกจานขึ้นมาแล้วเนี่ย หัวเราะกากเลยวันนี้แม่ มามุมใดกินคำใหญ่ก็บอกคือ อันนั้นก่อน เพราะว่าผมเนี่ย ผมสีเอี่ยวอะ สีเอี่ยวไปอยู่ ผมว่ากลุ่มเนี่ย อ้าว ผมอีกเหรอ เป็นปอบวะ นี่ปอบอยู่ข้างหลังหา มันบอกแม่หน่อย อยู่ข้างกับกลมด้วย หอมยังเหรอลูก มันก็กินกลับเหรอ ยำจิ๋วหรือยำมันหอมหัวใหญ่เนาะ เบิ่งเด้อ อันนี้ก็หอมหัวใหญ่ที่มัน นี่แม่ อิหยังมันเป็นอย่างนี้นะ มากมากมาก อันนั้นดีกว่า ไข่ขาว มากกินโลด ก็เลยย่างปุดปุดปุด มักดี เอาอีกนะ เออ เขาเยอะ จับหมอไปก่อน บ่เอาปลาเด้อ เอาแกลลอน เอาแกลลอนเด้อ หล่อนกินหล่อนมันบ่ จำจุงกะ เดี๋ยวข้างละ เอาจุงกะไปไว้ บ่ฮู้ จุงกะกับมากินข้าวไหมเนาะ ไอ้ทักทายอ่ะ ว่ายังไง สวัสดี โอ้ สวัสดีจุงกะ จับจุงกะไม่ใช่ว่าพี่ประเด็น จับพี่ หัวแล้วเกิน จับสวัสดีเลย จับสวัสดีนะ เกิดมันต้นมีแค่ไหนยังวะ เอ้า เขาค่อยบ่แม่นก็แม่นเนาะ พ่อแม่ข่อยเป็นลาวเนาะ เนี่ย ลูกครึ่งเด้ล่ะ ยโสกับอิหยังวะ บุรีรัมย์ เจ้าลูกครึ่งบ่ เจ้าลูกครึ่งบ่ลูก บ่ ลูกผู้ใดเด้ ลูกผู้ใดก็สันบ่ฮู้เลย ลูกผู้ใดผู้นี้เอามาเลี้ยง ลูกพื้นบ้านน้ำเก่าก็ลูกครึ่งบุรีรัมย์ น้ำวันบ่ได้รับเป็นลูกเด้อ อร่อยแล้ว หลาย บ่ได้รับเป็นลูกแล้วพ่อเอาเงินมาให้หลานให้หยังล่ะ มึงขอ แต่ว่าบ่ได้รับเป็นลูก หน้ามึงขอก็เลยให้ซื่อๆ นี่ล่ะ เราขอเพื่อให้หลานกินโกงนั่น กิน ส้มตำ ไปได้ดีน่ะโตพาไป บ่พาไปก็จำเนี่ยบ่นั่งโต เอ้า เนี่ยคนต่อรองกันเหมือน โตบ่ล่ะ เลือก เลือก หัวดีเด้อล่ะ บ่แม่นหัวซั่วเด้อล่ะ ดีแบบซั่ว ดีแบบ ซั่ว คือมันเสียงเพลงจังได๋เนี่ย บ้านจังได๋ บ้านดีๆ บ่ ว่าแล้วก็เปิดอันนี้ โอ้ย นี่ เปิดแฮง เปิดแฮง โอ้ นั่นก็ เปิด นี่บ้านเด็กนะ คนนั้นเนาะ เนี่ยนี่ คนละบ้านบ้านนั้นดีกว่า หึ ไม่มาเอา โอ้ย มันผักยังไงเนาะ เพื่อนมันบิณฑบาตอยู่นี่พี่น้อง มื้ออื่น ถ้าเราแม่มื้อ เอาแม่ มื้ออื่นก่อนแล้วบ่ไปละ แกงใส่น้ำปลาก่อนหน่อย มีแต่หัวตัวนี้ เขาไปวัดเหนือวัดค่ะ พาได้ตัว พาได้ตัว ไปบ่ มื้อหน้าสิไปอยู่เด้อ ไปหาสิจ้ะ มื้อนี้หล่ะไปเอาผลสอบมันเนาะ เออ เอาผลสอบ เออ วันที่ 14 หยุด 1 วัน ไม่ขายของ ไม่ขาย เพราะโรงทานเยอะ วันที่ 14 อ๋อ เออ โอ้ มาก็ด้วย พวกผมเฮ็ดที่ 15 ว่ะ เอาคนเดียวเลยเหรอ ฮะ 15 เฮ็ด 15 บ่แล้ว เอา 14 บ่ เออ 15 มันก็ น้ำเขามันก็ทอดแล้ว น้ำเขามันก็ทอดกฐินแล้ว ถวายพระแล้ว สิมีคนมาใส่วันที่ 15 มันทอดน่ะ อ๋อ แต่ว่าเขา 14 บ่ เออ 14 เกือบพลาดเลยนะ คุยกันไปกับ 15 เนาะ นั่นเราไปกับนายด้วย 15 คุยกันเลย เดี๋ยวมาฟ้าแดงคุยกัน ไปเฮ็ดอีหยังวันที่ 15 เอาแม่หลวงพ่ออยู่วัดนั่นนี่ เฮ็ดไปให้อันพวกอันอยู่ติดห้อบ่ ไปอยู่ มันสิฮอดเบิด ผมสิฮอด 100 100 ถุง ขายขนาดนั้นด้วย เออ โอ้ย พ่อคือความจำดีแท้ล่ะ นั่นขายกระจายเลย นั่น อยากจำหยังบ่ได้เลย อยากจำบ่ได้ อันเป็นมือ มาก่อน ท่วมบุญพอดีหรอมั้ง มันเลยขายดีเนาะ เนี่ยมันก็แบบออกพรรษา มันก็เหมือนกันเนาะ ออกพรรษา แล้วก็ยังบ่เป็นอะไร แต่จริงมันแหนกเย็ดหมดเลย เหมือนเสี่ยงมันยังเข้าบาตร เขาใส่บาตร อันนี้กัน เดือดแยกกันด้วยกัน เขาบาตรไม่ดีหรอก ผู้หญิงก็ยังมี ตัวอื่นเหรอแม่นบ่ เดือนละสองครั้ง ใส่บาตร คนเดียว ก่อนกัน ตักอยู่ตรงหัวปลาที่หัวเลยนะ เอามาไว้ไม่ตัวเลยลูก ไม่ตายคือหมามังกรไม่ตัว ต้มมาไว้ตัวนึง เนี่ย ต้มมาเป็นอีกชิ้นที่แบบข้าวเย็น อันนี้ยังขึ้น เสียงว่างจานขวดคนหนึ่ง ให้เอ็มพันที่สองเป็นหยัง เอ็มพันที่สามก็เป็นหยัง เอ็มพันที่สี่ก็เป็นหยัง เอ็มพันที่ห้าเป็นสองจานหนึ่ง หน้าข้างหน้าได้หลายแล้ว เป็นพัน ค่าเล่นขายของเล่น 600 มันเป็นพัน เดี๋ยวมันจะเป็นพัน เงิน ไปได้ลูก แกนโทรศัพท์ใหม่ได้บ่นี่ เขาเที่ยงแกนสิบ่ได้กิน ไปบอกหลวงพ่อว่าแบกมาเอง แกนจังได๋ แกนขายของ เก็บเขาก่อน ยังเอาไปรอบหนึ่ง กินข้าวก็กินเบิดตั้งมื้อเช้านี่ สองวันนะ เออ เงินว่ะ เอา 2 ปีก็กินเดือนมาสองคนก็ไม่เห็นใครพูด ไปพูด ไม่ให้ตัวนั่นแหละ เอาคลิปเดียวสองคนเหมือนกัน น้ำแดงบ่ แม่นเหมือนกัน โอ้ย กินเหมือนเสียดายนะ แม่ของเขาไม่กิน บูดเด้ เผ็ด โอ้ย ปูเอาไว้เอา แล้วกินกับหัวขิงนี่ดู กินกับหัวขิงนะ ของเผ็ด ไปหมักไว้ เดี๋ยวก่อนสิพาให้ ตัว บ่มีแข้วหรอก บ่เย็นหรอกเนาะ เออ ปลาไม่เกี่ยวเรื่องปลาเนี่ย เอานี่ไงเด้อ ใกล้ๆ หน่อยนึง นี่เอาตัว เมื่อก่อนก็เล่นหน่อยก็มันมีแต่เปียกด้วยนะ แล้วก็ได้ หมักอีหยังก่อน แม่ง แก้วมังกร ยาระบายอย่างดี ลงซื้อมันแหมเบิดมื้อเบิดเว้นไปหา กินซาแล้วมันสิบูดตัวนี้ ยังกินอันนี้ โอ้ กินน้ำพริกซื้อนี่เหมือนกันมัน ฮะ มันกินซื้ออันนี้บ่ ก็ไม่ถาม แล้วเพิ่นนั่นยังแล่นมาทันอยู่หมู่สาม เด็กน้อยหนีไปเล่นแต่เบิด แล่นไป มันอยู่เนี่ย เขาหลังเก ขี่รถเป็นเส้นเป็นสาย หลังเกมเลยเหรอ อยู่บ้านเอง อีกเลย หมู่ 8 หมู่ 8 บ้านของมึงเหรอ บ้านตรงข้ามกันก็ดาบแหล่ เคยเป็นดาบแหล่ โอ้ย อยู่แถวเฮียนนั่น เฒ่าไปฟ้องกง อยู่คนละฝากทาง ผู้ใดก็เอ บอกว่าจะคนละฝากทางกับเฮียนเขาไปเฮียนฟ้องเตี้ยนี่ เป็นหยังก่อนแล้วเอ อ๋อ เกมลงหันบ่ มีอันเดียวนั่นละ เบิดบ้านถาวร เอ้า น้องนั่นอยู่บ่ล่ะวะ เอาแล้ว จริงไหมล่ะวะ เอาอย่างนี้ไปก่อนงง ไอ้ นี่นะเอา โอ้ เปิดหลายร้านด้วย โอ้ย แซ่บเลย โอ้ย เต็มปากอยู่ โอเคครับ ฝากไว้ส่ำนี้ละ เลือดเต็มปากหมดแล้ว ขอบคุณหลายๆ ครับ สำหรับการเข้ามารับชมช่องเจสิงห์แซมนะครับเนาะ เออ หนูยังไม่ทันได้อิ่มด้วยจ้า เออ ให้กินแซ่บ กินก่อนหมู่เลย โอเคครับผมครับ สวัสดีครับ ขอบคุณค่ะ กินง่ายเนาะ น้ำหนักเพิ่มซุมื้อนี่